ก็ขออนุโมทนาชื่นชม ต่อไปเฮาก็นั่งฟัง เอามือลง นี่คือการฝึกเด้ ฝึกเฮ็ดจั่งใด มีแค่สองคนนี่ เฮาก็ว่าบ่พร้อมกันอยู่ 100 คนเฮ็ดจั่งใดจั่งสิไปนำกันได้ 1,000 คนเฮ็ดจั่งใดจั่งสิไปนำกันได้ มันต้องฝึกเด้ นี่ล่ะ ของมันบ่เที่ยงนี่ ตามันก็บ่เห็นหู หูมันก็บ่ค่อยได้ยินกันบาดนี้ เฮาฝึกจั่งใดเฮาจั่งสิค่อยนำกัน หัวใจหลักของศาสนานี่ คือนำพาให้เกิดความสมัครสมานสามัคคี เกิดความพร้อมเพรียงกัน เพื่อหยัง เพื่อสิเป็นกัลยาณมิตรให้กันและกันนี่ โลกใบนี้มาอยู่ผู้เดียว นี่อยู่จั่งใดบาด เฮาก็เหงาตายตั๊วเนาะ มันบ่เป็นตาอยู่เด้ มันต้องมีหมู่มีคณะ เบื่อคนสิไปอยู่นำลิงมันก็บ่เป็นตาคือเด้ พยายามฝึกเจ้าของไว้ ฝึกหัด เรื่องพวกหมู่นี้มันเป็นเรื่องง่ายๆ หนึ่งเด้ หลักการธรรมะ หลักการใช้ชีวิตในชีวิตประจำวันนี่ พระพุทธเจ้าเพิ่นชี้เส้นทางบอก เพิ่นสิเอาแผนที่ เฮามาเรียนนี่เพื่อมาหยัง เพื่อมาเอาแผนที่เด้ เฮ็ดให้มีแผนที่ เพื่อให้มีหลัก หลักของจิตของใจ เพื่อสิมีจุดมุ่งหมาย เพื่อไปข้างหน้า เฮาสิไปจั่งใด เนี่ย คันมาคือจารย์ป้อง เนี่ย เบิ่งจารย์ป้องก็แล้ว เฮาสิเฮ็ดหยังได้ เอ้า เฮ็ดเวียกก็เฮ็ดบ่ได้ ถ้าหมู่คนมา คนบ่เฮ็ดให้สู่กินก็ไปนึ่งข้าวเฮ็ดหยังก็เฮ็ดได้อยู่ ก็สิลำบากกว่านี้ ดีบ่ดีหม้อข้าวสิขมใส่หัวเจ้าของ เจ้าต้องเบิ่งสภาพแนวหมู่นี้เด้ ต้องเข้าใจกฎ มันมีกฎทางธรรมชาติ มันเป็นเรื่องของมันนี่ มันมีเหตุ มันมีปัจจัย เฮาต้องเข้าใจกฎ แล้วเป็นหน้าที่ มื้อนี้เว้าเรื่องแต่เรื่องหลักการใช้ชีวิต ธรรมะในชีวิตประจำวัน ใช้กฎกับหน้าที่ของมัน เฮาสิฝืนกฎ เฮาก็เป็นทุกข์ เฮาสิเฮ็ดบ่ถูกหน้าที่ มันก็เป็นทุกข์ เข้าใจบ่ เฮ็ดหลักปฏิบัติจริงๆ มนุษย์เฮานี่ต้องเอาปัญญาขึ้นก่อนเด้ ต้องมีปัญญา ต้องมีสมาธิ ต้องมีศีล แต่ว่าเวลาเฮาเว้าบาดนี้ ศีล สมาธิ ปัญญา เวลาฝึกสิมาฝึกตัวนี้ก่อน ฝึกให้เรียนรู้ เพื่อหยัง เพื่อให้ปัญญามันเพาะให้มันได้ ปัญญาคือการสะสมบุญญาบารมีเด้ สะสมบุญญาบารมีได้แล้ว เฮ็ดจั่งใด ตัวใดมันไปดึงออกมาบาดนี้ เพิ่นเอิ้นว่าคมอยู่ในฝัก ซักออกมาแต่ขี้ มีแต่ขี้สนิมนี่ก็บ่แม่น แม่นบ่หนู มันต้องคมเอามาใช้ได้ คมน่ะ เมื่อมันคมแล้วเฮ็ดจั่งใดมันจั่งสิใช้ได้บาดนี้ มันต้องมีน้ำหนัก น้ำหนักก็คือหยัง คือสมาธิ เอามาใช้แล้วบาดนี้เฮ็ดจั่งใดมันจั่ง สมมุติว่ามีดโกนจั่งซี้ เฮ็ดมา เอามาถูมาไถ เอามาขัดมาหยังนี่ มาโกนผมนี่ เฮ็ดจั่งใดมันจั่งสิบ่เป็นแผล ต้องมีความระมัดระวัง ต้องมีองค์ศีลนี่ คือความเว้าความจานี่ เฮาเป็นหยังคือยังเว้าเบียดเบียนกัน แม่นบ่ เฮาก็ต้องมาฝึกเอาเด้ ค่อยฝึกค่อยหัด เวลานี่มันเป็นวงกลม ศีล สมาธิ ปัญญานี่มันเป็นวงกลม ย้อนไปย้อนมา เวียนไปเวียนมา เวลาฝึก เพิ่นจั่งเว้าเรื่องเส้นทาง เพื่อสิบ่ให้เจ้าของเป็นทุกข์เด้ เส้นทางใด สัมมาทิฏฐิ สัมมาสังกัปโปนี่ สองอย่างนี่มันเป็นปัญญาเด้ พื้นฐานของเฮา หนึ่ง ความเห็นนี่ต้องเห็นนี่มันถูก ความดำรินี่ ความดำริคือเจตนาเด้ ตั้งเจตนาเฮาสิเฮ็ดหยังนี่ เห็นบ่ สมาทานศีลไปแล้วนี่ ตั้งเจตนาเฮ็ดจั่งใดมันจั่งสิมีศีล ก็ต้องฮู้จักละ ฮู้จักเว้น ก็จั่งสิเป็นศีลนี่ บ่แม่นว่าศีล ถือแบบ ถือผิดๆ นั่นล่ะ ถือได้ทุกข้อ แต่ว่าถือผิด มันเป็นหยังคือผิด มันบ่ปกติ เห็นบ่ อาตมาบอกว่าหั่น สีเลนะสุคะติงยันติ ศีลนี่มันเป็นเรื่องปกติเด้ เจ้าได้ไปถือเคร่ง ถือ เจ้าว่าหน้ามืดตาดำ เป็นวินัยทร มันก็ผิดอยู่ดี มันเป็นหยังคือผิด มันบ่เป็นเรื่องธรรมดา มันบ่เป็นเรื่องปกติ เฮ็ดให้มันถูก มันอุก มันอังสังขยา มันก็บ่เป็นศีลนี่ แม่นบ่ เอาหนู มันสิกลายเป็นศีลวิเศษ มันสิกลายเป็นศีลนั่นศีลนี่ ศีลเพิ่นเอิ้นว่าศีลปกติ สีเลนะสุคะติงยันติ คันเฮาอยากมีสุข มีความสุขเฮาก็มีศีล เฮาอยากมีโภคทรัพย์ เฮาก็ต้องสำรวมระมัดระวัง เฮาก็ต้องมาเฮ็ด มาฝึกหัดพัฒนาเอา เฮ็ดจั่งใดศีลมันจั่งสิรักษาโภคทรัพย์ที่เฮาหามาได้แล้ว เฮ็ดจั่งใดจั่งสิบ่ให้มันหาย เรื่องโภคทรัพย์ ศีลมันรักษาโภคทรัพย์ได้ สีเลนะ นิพพุติง ยันติ นี่ นิพพุติงนี่คือความว่าง ความเย็น เฮ็ดจั่งใดเฮาจั่งสิเข้าถึงมัน เรื่องความว่าง ความเย็นนี่ นะ เฮาก็ต้องฝึกเอาเด้ มันต้องมีสมาธิเข้าไปซอย เวลาฝึกเฮาต้อง ครูบาอาจารย์เพิ่นยังมาฝึกให้เฮ็ดให้เฮามีสมาธิเด้ คันเฮาเฮ็ดนี่ ความรู้นี่มันบ่อึดดอก สัญญาที่ตามความรู้ที่วิญญาณเฮามานี่ แต่ว่าเฮาบ่รู้จักเลือก เอามาเลือกใช้ ปัญญาเนี่ยมันต้องมีสติไปดึงมันออกมาเด้ ซักออกมาจากฝักมันเด้ ปัญญาเนี่ยคือยังเฮาวางของไว้อยู่ในห้อง สตินี่มันเป็นสระ เป็นศร เป็นลูกศรแล่นไป มันต้องแล่นไปถืกเป้าหมาย ไปหาจุดให้มันได้ จั่งสิเอามาใช้ก็ต้อง ปัญญาน่ะก็ต้องคมดีๆ คือยังมีดอิโต้เนี่ย เฮาสิมาถางป่าเนี่ยมันต้องคม คันมันบ่คมมันก็ทื่อ แม่นบ่ล่ะ ฟันสองเทื่อสามเทื่อ ว้า มาบ่เข้าแท้บ่วะ ไปฝนซะบ่เนี่ย โอ้ย ฟันอีกจักหน่อยบ่วะ ดึกอีกก็เมื่อยอีกนั่นล่ะ แม่นบ่หนู เอาไปเอามาว่าอดบ่ได้ว่า โอ้ บ่เข้าดอก ไปฝนเอา เสียเวลาไปฝนได้จักหน่อยก็คือสิได้นะนะ ก็ซั่นแล้ว อธิว่ามีดวัดมีดบ้านก็แล้วแต่เนาะ เฮามาฝึกเฮานี่ นี่ล่ะเป็นเครื่องขัดเกลาเด้ ทานศีลภาวนานี่ หรือว่าศีลสมาธิปัญญามันก็คำเดียวกันนั่นล่ะ เฮามาฝึกเฮา มาขัดมาเกลาเฮาเด้ กะซั่นเฮาสิบ่ฮู้จักเลย เฮาแฮ่งยิ่งเฮ็ดยิ่งมั่ว เวลาเอามาใช้นี่ เพราะว่าเฮาต้องมี เฮ็ดอิหยังก็แล้วแต่ เฮาต้องมีการตั้งเจตนาพร้อมเด้ คันเฮาบ่มีปัญญาแล้วเฮาบ่มีเจตนา บ่มีตัวเอาไปดึงเอามาใช้ เราบ่ฮู้จักระมัดระวัง สำรวมระมัดระวัง เราบ่มีสมาธิมาซอย ความบ่มั่นคงบาดนี้ เฮ็ด ภาษาบ้านเฮาว่าเฮ็ดจั่งใดล่ะ สวยปันหางแง่ สวยปันหางแล่นตัวนี้แหม ตัวเลี้ยงไว้อยู่นี่ แม่นบ่หนู เฮ็ดสวยปันหางแล่นนี่บ่ไหวเด้เนาะ เพิ่นเอิ้นว่ามันดอคอหักแม่นบ่ ฮะ ภาษาบ้านเฮาว่ามันดอคอหัก เฮ็ดงานก็บ่แล้วนะ เฮ็ดงานถิ่มๆ เคิ่งๆ กลางๆ เฮาก็มาฝึกหัดพัฒนาเอาการใช้ชีวิต เฮาบ่แม่นว่าเฮาบ่ฮู้จักเด้ แต่อยากเน้นหนักให้ เป็นหยังอาตมาคือเริ่มพาเริ่มฝึก พอแต่สวดสาธยายแล้ว เป็นหยังอาตมาคืออยากให้ตั้งใจมานั่งสมาธิแหน่จักหน่อย เพิ่นว่าช้างมีหูงูแลบลิ้นนะ เฮาวางได้ จิตเฮาตราบใดที่เฮาสิมาซักผ้านี่ มันต้องฮู้จัก ก่อนเฮาสิมาย้อมผ้านี่ เฮาต้องไปซักก่อนเด้ จิตใจเฮาต้องฮู้จักละ ฮู้จักวาง สลัดออกซะก่อนเด้ บ่แม่นว่าเวียกทุกงานทุกอย่าง ทุกสิ่งทุกอย่าง หมดมื้อหมดเว็นนั่น มันสำคัญหมดนั่นล่ะ แต่ว่าจิตใจเฮาสิมีอาหารหลัก มันสิไปต่อสู้ข้างหน้านี่ มันสิเฮ็ดจั่งใด ตอนเฮามีเวลาเฮาก็ฟ้าวเฮ็ดเอา มีแต่ โอ้ย ฟ้าว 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 แล้วมื้อใดเจ้าสิหยุด ชีวิตเจ้าสิไปหาหยุดตั้งแต่ตอนหลับนอนบ่ มันหมดแฮงแล้ว อันนั้นมันเป็นเรื่องปกติเด้นั่น เรื่องการหลับการนอน มันบังคับเฮ็ดให้เฮาต้องหลับต้องนอน คันบ่หลับบ่นอน สติเฮาก็เบลอ มันก็เป็นบ้า เวลาเฮากะซั่น เฮา เพิ่นได้ว่าให้เฮาเสียสละมาที่อื่น เพิ่นสิเอิ้นพอออกไม่ออกสิเนาะ มาวันพระก็ฮู้จักละฮู้จักเว้นจักเทื่อได้แม่ง สละเรื่องสละเวลาเจ้าของนี่มา เฮาเฮ็ดบูบดดดันเอาอยู่นี่ ปะ ก็ว่ามันฮู้จักหมดนี่เนาะ เงินแสนเงินล้าน มันคือขาดจักหน่อย เพราะว่ามีแต่สิเอามาตื่มใส่น่ะนะ คือยังหาบุญนั่นล่ะ หาบ่มีปัญญาก็เหี่ยหมดล่ะบุญ คือยังอันหลวงพ่อเสริมว่า ได้บุญอยู่ บ่ว่ากันเก็บบุญเมียบ้าน เฮ็ดเหี่ยนำ บ่ทันออกวัดซ้ำ มันถึงเป็นนี่เนาะ คันเฮาวางจิตวางใจ เฮาต้องเฮ็ดสร้างอารมณ์สร้างหยังให้มันได้นี่ โลกของอารมณ์นี่อันตรายหลายขนาดนี้ อุกอั่งสังขยาคัก จักหน่อยก็ไปผูกคอตาย จักหน่อยก็ทะเลาะเบาะแว้งกัน คือโลกมันเป็นอยู่ซุมื้อนี่ เห็นบ่ แย่กันไปแย่กันมา บ่ทันโดนก็เอาปืนเอาลูกระเบิดมายิงใส่กันนี่ คันเฮาบ่มีธรรมะที่แท้จริงเอามานำใช้มาปฏิบัติ ผู้ปฏิบัติเท่านั้นเด้จั่งสิฮู้หลัก ฮู้จักละ ฮู้จักเว้น แค่อ่าน แค่ท่อง แค่ล่วงรู้เข้าใจในการเอามาเว้ามาจาเท่านี้ มันยังบ่ทันได้แม่นธรรมะที่แท้จริงเด้ มันเป็นหลักการปฏิบัติ เอามาใช้ต่อกันเพื่อให้เกิดความสมัครสมานสามัคคี เ พื่อสิคุ้มครอง เพื่อที่เป็นเกราะป้องกันให้เจ้าของเราเอง จงมีตนเป็นเกราะ จงมีตนเป็นที่พึ่ง เพิ่นเว้าไว้ ธรรมะทีปา ธรรมะสรณา แม่นบ่ยาย เคยได้ยินบ่ คำหมู่นี้ เฮาก็มาฝึกมาหัดพัฒนาเจ้าของ เอาโมทนาบุญนำ เว้ามื้อละเล็กมื้อละน้อย พอได้เฮ็ดเป็นข้อคิด โมทนาร่วมบุญนำกัน เฮ็ดให้ทาน รักษาศีล ภาวนา คนน้อยเฮาก็เว้าตามน้อยนี่ละ น้อยๆ เข้มๆ พระพุทธเจ้าเพิ่นเว้าในพระไตรปิฎก เพิ่นก็บ่ได้เว้ายาวดอก แต่เว้าเรื่องศีล สมาธิ ปัญญา มันก็กว้างพอแฮงแล้ว เว้าจักได้ดีไปฮอดตายก็จักสิป่องบ่ป่อง